އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އިޤްރާ ކްލަބް ބަލަމުންދާ ހުރިހާ ކުދިންނަށް އަނެއްކާވެސް މަރުޙަބާ. އާ ފޮތަކާއެކީގަ މިއަދުވެސް މި ބައްދަލުކޮށްލީ. މި ފޮތްތައް މި ފޯރުކޮށްދެއްވަނީ ޤައުމީ ކުތުބުޚާނާއިން. އެހެންވީމަ އެކަމަށްޓަކާ ކުތުބުޚާނާއަށް ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަމުން މިއަދުގެ ފޮތްވެސް ތިކުދިންނަށް ގެނެސްދޭނަން. މީގަ މި ފޮތުގަ ބޮޑަށް މި ބަލާލަނީ މައިންބަފައިންނަށް މައިންބަފައިން ދެކެ ލޯބިވުމުގެ މުހިއްމުކަން، ޚާއްޞަކޮށް ޤުރުއާނުން ފާހަގަކޮށްލެވޭ ވާހަކަތަކެއް އިނގޭ މި ފޮތުގަ މި ހިމެނެނީ. މި ބޮޑަށް ގެނެސްދީފަ މިހިރީ ޤުރުއާނުގަ ހުރި އާޔަތްތަކުންނާ، މި ކީރިތި ރަސޫލާގެ ޙަދީޘްތަކުން މި އަހަރުމެން ކިހިނެއްކަން މައިންބަފައިންނާ މެދު ޢަމަލު ކުރަން ޖެހެނީ، މައިންބަފައިންނަށް އެހީތެރިވާންވީ. މިގޮތަށް މި ފޮތުގަ މި ފާހަގަކޮށްފަ މިވަނީ. އިނގޭ ވަރަށް ރީތި ކުރެހުންތަކެއް ވެސް އެބަހުރި، ތިކުދިން ވަރަށް ލައިކްވާ ގޮތަށް މި ފޮތް ވެސް މިހިރީ. އެހެންމަ މި ފޮތް ވެސް ތިކުދިން ކިޔާލަން ބޭނުންވާ ކަމުގަ ވާނަމަ ޤައުމީ ކުތުބުޚާނާއިން ލިބޭނެ. ދެން މި ފޮތުގެ އަސްލު މިގޮތަށް މި ގެންނަ ކޮންމެ ފޮތެއްގެ ވެސް ބޭނުމަކީ ތިކުދިންނަށް މި ފޮތްތަކުން ޢިބްރަތްތެރި ވާހަކަތަކެއް އެނގިގެން ދިޔުން، ޢިބްރަތް ޙާޞިލް ކުރުން. ހަމަ އެހެންމެ އިސްލާމް ދީނުގަ މިއޮތް ކަންކަން ދޯ، އަހަރުމެންނަށް އަންގަވާފާ ކަންކަން އެގޮތުގަ މި ކުރުމަށް މަގުފަހި ކުރުވުން. އެހެންމަ މީގެ ކޮންމެ ފޮތަކީ ވެސް ތިކުދިންނަށް ދެ ދުނިޔެއިން ވެސް ހަމަ މަންފާ ކުރާނެ ފޮތްތަކެއް ކަމަށް މި އަޅުގަނޑުމެން މި ގަބޫލު ކުރަނީ. އެއީ ޤުރުއާނުން ފާހަގަކޮށްލެވޭ މި ވާހަކަތަކެއް ތިކުދިންނަށް ހަމަޔަށް ގެނެސްދެވޭތީ. އެހެންމަ މި ފޮތް ވެސް ކިޔާލަން ބޭނުންވާ ކަމުގަ ވާނަމަ ތިކުދިންނަށް ހަމަ ޤައުމީ ކުތުބުޚާނާއިން ލިބިގެން ދާނެ. މި ފޮތްތައް ވަރަށް މުހިއްމު ތިކުދިން ކިޔާލަން އިނގޭ. އެހެންމަ މިހާ ހިސާބުން މި ޕްރޮގްރާމް ވެސް ނިންމާލާނަން. ތިކުދިންނަށް އިރާދަކުރެއްވިޔާ މާދަމާ ވެސް އާ އެޕިސޯޑަކާ އެކީގަ ބައްދަލުކޮށްލާނަން. އައްސަލާމު ޢަލައިކުމް.